హరి ఓం. తేదీ 7/11/24 గురువారము. దేవాది దేవుడు శ్రీకృష్ణ పరమాత్ముని అనుగ్రహముతో పూజ్య శ్రీ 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 నిత్య శుద్ధానందగిరి స్వాముల వారి దివ్య ఆశీస్సులతో పూజ్య శ్రీ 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 శివానంద స్వాముల వారి దివ్య మార్గదర్శకత్వములో 1000 రోజుల తపస్సు అనే కార్యక్రమములో శ్రీ విష్ణు సహస్రనామ జ్ఞాన యజ్ఞములో శ్రీ విష్ణు సహస్రనామాల నుండి 50వ శ్లోకము. స్వాపనః స్వవసో వ్యాపి నైకాత్మనైకకర్మకృత్ వత్సరో వత్సలో వత్సి రత్నగర్భోధనీశ్వరః. విష్ణు సహస్రనామాల నుండి 470వ నామము వత్సరః. ఓం వత్సరాయ నమః. సకల జీవుల యొక్క నివాసమునకు ఆధారమైన వాడు లేక నిలయమైన వాడు. గోపాలకృష్ణ భగవానికి జై.